I got a dream. ఒకసారి నాకు ఒక కల వచ్చింది. In the dream, ఆ కలలో I was dead. నేను చనిపోయినా. I was kept in the coffin box. నన్ను ఆ సమాధి పెట్టెలో అక్కడ పెట్టారు. A lot of people were there. చాలా మంది ఉన్నారు అక్కడ. Believers, God servants, so many people were there. విశ్వాసులు, దేవుని సేవకులు చాలా మంది They were వచ్చారు. coming and as usual they were looking and going. యథావిధిగానే అందరూ వస్తున్నారు, చూస్తున్నారు, వెళ్తున్నారు. Some are shedding tears. చాలా కొంతమంది కన్నీళ్లు గారుస్తున్నారు. Oh, పోయినాడే. అయ్యో పోయినాడండి అంటున్నారు. పోయినాడే. అయ్యో పోయినాడే చెప్తున్నారు అందరూ కొంతమంది. అందరూ అట్లా ఏడుస్తా ఉన్నారు. In my dream I am seeing. నా కలలో ఇదంతా నేను చూస్తున్నాను. And then I also saw తర్వాత ఇంకోటి కూడా some చూసాను. people were discussing among themselves. కొంతమంది తమలతో మాట్లాడుకుంటున్నారు. Hey, who is coming for burial? అరే మరి సమాధి కార్యక్రమానికి ఎవరు వస్తున్నారు? Who is coming for funeral service? మరి సమాధి కార్యక్రమం జరిగించాలి కదా. Somebody said, ఎవరు అన్నారు? Jeshram uncle is coming. జేసీరావు అంకుల్ వస్తున్నాడు అన్నారు. అరే జయశ్రామ్ is dead there. అరే చనిపోయింది, మరణించింది జేసీరావు గారే కదా. జయశ్రామ్ uncle is coming. మరి జేసీరావు వస్తున్నాడు ఏంటి? ఉలిక్కిపడి లేచాడు నేను.